హాయ్ ఫ్రెండ్స్, ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. బెల్ ఐకాన్పై క్లిక్ చేయడం ద్వారా అందరికంటే ముందుగా మన వీడియోస్ని నోటిఫికేషన్ రూపంలో చూడగలరు. హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీ రవి యోగా. ఈరోజు మనం ఈ తరగతిలో గురకను తగ్గించే ప్రాణాయామం అయితే చెప్పుకుందాము. ప్రీవియస్ క్లాస్లో అయితే మనం గురక తగ్గడానికి యోగా ఆసనాల కోసం ఒక వీడియో అయితే చేశాము. ఈ వీడియోలో కేవలము ప్రాణాయామం అయితే చెప్పుకుందాము. అయితే ఈ గురక అనేది ఎందుకు వస్తుంది అనే విషయం అయితే తెలుసుకోవాలి. ఎవరికైతే పొట్ట పెద్దగా ఉంటుందో వాళ్ళలో ఈ గురక సమస్య అనేది కనబడుతుంది. ఎవరికైతే గ్యాస్ట్రిక్ సమస్య ఉంటుందో వాళ్ళలో కూడా గురక సమస్య కనబడుతుంది. ఒబేసిటీ సమస్య ఉన్న వాళ్ళలో కూడా ఈ గురక సమస్య అనేది కనబడుతుంది. అదేవిధంగా శ్వాసకోశ సంబంధిత సమస్యలు అంటే హిస్నోఫిలియా, సైనసైటిస్, బ్రాంకైటిస్ లాంటి సమస్యలు ఉంటాయి చూడండి, వాళ్ళలో కూడా ఈ గురక సమస్య కనబడుతుంది. చాలామందిలో అంటే చాలా తక్కువ మందిలో ఈ యొక్క ముక్కు దూలము, ఈ కాండం అనేది వంకరగా ఉంటుంది. ఈ వంకరగా ఉన్న వాళ్ళలో కూడా ఈ యొక్క గురక సమస్య అనేది అయితే కనబడుతుంది. మరియు మనము పడుకునే సమయానికి తినే ఆహార సమయానికి మధ్యలో వ్యవధి తక్కువగా ఉంది. అంటే రాత్రి వేగిరంగా తినేసి పొట్టలో ఉన్న ఆహారం అరిగాక నిద్రపోతే ఏ సమస్య ఉండదండి. మనం 9 గంటలకి ఆహారం తిన్న తర్వాత 9:30కి పడకెక్కేసి పడుకుంటామంటే పొట్టలో ఆహారం అనేది ఉంటుంది. ఈ ఆహారం ఉండడం వల్ల ఏమవుతుంది, పడుకున్న తర్వాత ఈ పొట్టలో ఉన్న ఆహారం అనేది డయాఫ్రమ్ మీద ఒత్తిడి కలిగిస్తుంది. ఈ డయాఫ్రమ్ మీద ఒత్తిడి కలిగించడం వల్ల డయాఫ్రమ్ అనేది ఊపిరితిత్తుల మీద ఒత్తిడి కలిగిస్తుంది. ఊపిరితిత్తుల మీద ఒత్తిడి కలిగించడం వల్ల మనము శ్వాస అనేది భారంగా తీసుకోవాల్సిన పరిస్థితి ఏర్పడుతుంది. అయితే ఈ గురక తగ్గడానికి మనం ప్రాణాయామం చెప్పుకున్నాం కాబట్టి అతి ముఖ్యమైన ప్రాణాయామముగా అనులోమ విలోమ ప్రాణాయామాన్ని అయితే చెప్పచ్చు. ఇప్పుడు ఏ విధంగా చేయాలనేది అయితే చూద్దాము. సుఖాసనం కానీ, పద్మాసనం కానీ, వజ్రాసనం కానీ మీకు ఏ స్థితి వీలుగా ఉంటే, ఏ స్థితి సాధ్యపడితే ఆ స్థితిలో కూర్చోవాలి. నాకైతే సుఖాసనం ఈజీగా ఉంది కాబట్టి సుఖాసనంలో కూర్చున్నాను. మన యొక్క వెన్నెముకనైతే నిటారుగా తీసుకోవాలి. 2 చేతులు చిన్ముద్రలో తీసుకోవాలి. ఈ మణికట్టులు అనేవి మోకాళ్ళ మీద వచ్చే విధంగా తీసుకోవాలి. అలా చిన్ముద్రలో ఉంటూ ఎడమ చేయి ఈ విధంగా చిన్ముద్రలో ఉంటుంది. కుడి చేతిని ముఖానికి దగ్గరగా తీసుకుంటూ కుడి చేయి బొటన వేలకు ప్రక్కగా ఉన్న 2 వేళ్ళు అయితే మూసివేయాలి. దీన్ని నాసికా ముద్ర లేదా విష్ణు ముద్ర అంటామండి. ఇప్పుడు ముందుగా రైట్ నాస్ట్రిల్ మూసివేస్తూ లెఫ్ట్ నాస్ట్రిల్ నుంచి గాలిని తీసుకోవాలి. లెఫ్ట్ నాస్ట్రిల్ మూసివేస్తూ రైట్ నాస్ట్రిల్ నుంచి వదలాలి. ఇప్పుడు మరలా రైట్ నాస్ట్రిల్ నుంచి అయితే తీసుకోవాలి. రైట్ నాస్ట్రిల్ మూసివేస్తూ లెఫ్ట్ నాస్ట్రిల్ వదలాలి. మరలా లెఫ్ట్ నాస్ట్రిల్ నుంచి తీసుకోవాలి, రైట్ నాస్ట్రిల్ నుంచి వదలాలి. రైట్ నాస్ట్రిల్ నుంచి తీసుకోవాలి, లెఫ్ట్ నాస్ట్రిల్ నుంచి వదలాలి. చేతి యొక్క వేలిని నాసికా రంధ్రాలపై మారుస్తూ ఉండాలి. ఈ ప్రాణాయామాన్నే ఆల్టర్నేటివ్ నాస్ట్రిల్ బ్రీతింగ్ అని కూడా చెప్పొచ్చు. ఇక్కడ ఇన్హేల్ ఎగ్జేల్ అనేది 3:5 రేషియోలో ఉండాలి. అంటే గాలి తీసుకునేది తక్కువగా, గాలి వదిలే పరిమాణం ఎక్కువగా ఉండే విధంగా ప్రాక్టీస్ చేయాల్సి ఉంటుంది. మరలా ఇన్హేల్ చేస్తున్నప్పుడు పొట్ట పైకి వచ్చే విధంగా, ఎగ్జేల్ చేస్తున్నప్పుడు పొట్ట లోపలికి వెళ్ళే విధంగా ప్రాక్టీస్ అయితే చేయాల్సి ఉంటుంది. చేద్దామా ఒకసారి? లెఫ్ట్ నాస్ట్రిల్ మూసివేస్తూ రైట్ నాస్ట్రిల్ నుంచి ఇన్హేల్. రిలాక్స్. ఈ విధంగా ఒక 10 నుంచి 15 సార్లు అయితే బ్రీత్ ఇన్ బ్రీత్ అవుట్ చేయాల్సి ఉంటుంది.
ఇలా ఒక 3 రౌండ్స్ చేస్తే మంచిదే. ఉదయము సాయంత్రము ఖాళీ పట్టుతో అయితే ప్రాక్టీస్ చేయాల్సి ఉంటుంది. రేపటి తరగతిలో మరొక వీడియోతో మరలా కలుద్దాము. ధన్యవాదములు.